పట్టుకోండి నేను భుజం మీద చెప్పుకుంటాను చిన్న పట్టావు మొత్తం చెప్పలేదు రే వానికి అది ఏడెత్తుకొచ్చాడని వాడు చేస్తాను బాబాయ్ జాగ్రత్త అంటే వీడియో తీస్తున్నావా అలా నవ్వుతున్నారు కింద పడితే బాగా క్యాప్చర్ అవుతుందని క్యాప్చర్ అయితే నేను రే మానంగా ఎత్తుకో రే నువ్వు తీసుకోరా అది పోసుకుండే వాడు అన్నీ పోసుకుంటాడు మీద పట్టుక బాబాయ్ మళ్ళీ తీసుకో వీడియోలు అది ఎత్తుకొని రండి చాలు రా ఇంకా